안녕하세요. 오늘은 KLIFE 선풍기 조끼 냉풍 여름 작업복 플러스 USB 펜 플러스 보조 배터리 20,000mAh를 소개해 볼게요. 여름철 야외 근무, 등산, 낚시할 때 더위 너무 힘드시죠? 이 쿨링 조끼는 USB 선풍기와 보조 배터리까지 세트로 들어있어서 입는 순간 시원한 바람이 바로 등 뒤에서 팡팡. 가격은 단 53,900원입니다. 구매는 영상 설명란에 있는 링크에서 바로 확인하세요.